ও বাতেশা, বাতেশা, আমার বিড়ি লইয়া আও। ও আল্লাহ, অত কালা মানুষ কি মাটি দিয়া বানাইলায়? ও বিয়াই, কিতা চিন্তা করো? না, চিন্তা কররাম। না, ইনো লুকানির কুন্তা নাই, মন্তাজ ভাই আমরার মানুষ, ফ্রি মাইন্ডে কইলাউক্কা। কিতা কইতে চাইরে রে মনাই, ঘুরাঘুরি না করিয়া সরাসরি মাত, নানি বা বিয়াই? ওই, ওই, ও বেটি মাই, তুমি অখন ঘরো যাও নি, আমরা বাকি মাত থাকবে। জি আচ্ছা বিয়াই, আই গো মাই। না, না, আপনে বউক্কা, আপনে মুরব্বি মানুষ, থাকার দরকার আছে, খালি বেটি যাউক্কা গি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বউক্কা, আপনে হুনার দরকার আছে, আপনে এই ঘরর মুরব্বি। ঘটনা অইছে গিয়া। বিয়াই, আমি যা মাতি, সরাসরি মাতি। আপনার ফুয়া কানা, কাবিন কিন্তু 10 লাখ লাগবো। ওই হুনা গো, আর তুমার ফুড়ি কিতা চান্দর টুক কটাই ভাই, সব কথা বলে না হৃদয়, কিছু কথা বুঝে নিতে হয়। বুঝাও, আমারে নায়, মন্তাজ আলীরে। চান্দর টুকরা, তার মানে তো তাই খুব সুন্দর অইবো। মন্তাজ ভাই, হুনো, দুর্বলতা হকলরউ আছে, অত লম্বা না মাতিয়া, বুঝছো নি? আমরা এক সমঝোতাত যাই। বুঝছি, আসলে তুই কিলা কিতা করতে চাইরে, ক চাই? তাইলে দুইজনে আমার কথা হুনো, বুঝছো নি? আসসালামু আলাইকুম বাংলা স্যার। ওয়ালাইকুম আসসালাম। ও মতই, বাংলা স্যার কিতা বা? আপনে বাংলাত থাকইন না নি? অউ বাংলা স্যার। বুঝছি, তুমার যেতা মনো কয় তুমি অতা ডাকিও। এখন হুনো, পারবায় নি আমার এখান কাম করিয়া দিতায়? গরিবের তো জন্মই অইছে বাংলা স্যার কাম করার লাগি। কউক্কা কিতা? আমার একটা কুকারর দরকার, পারবায় নি মিলাইয়া দিতায়? হায় রে বড়লোক, বেদনায় বাদনায় ধরলে বুলে কুকানির লাগি মানুষ লাগে। ও মতই, কিতা চিন্তা করো? জি না, ও বাংলা স্যার, আমি তো খুব ভালা করি কুকাইতাম পারি, দেখতা নি? ও মাই গো, কোমরর বেদনায় নেরগি গো, মাই। ও মাই গো, মাই গো, মাই গো, বেদনা করের বুকো গো, মাই গো, মাই। বুকো বেদনা করের গো, মাই। মাই গো। বন্ধ করো, বন্ধ করো। জি? কইলাম কিতা আর বুঝলায় কিতা? হি কুকানি নায়, কইছি একজন বাবুর্চির দরকার। কইলা নু কুকার, আমি তো আবার মনে করছি বেদনা বেদনা ধরলে মনে কয় আপনে কুকানির টাইম পাইন না। তুমি আসলে এক রসিক মানুষ রে বউ, পারবায় নি মিলাইয়া দিতায়? বাংলা স্যার, খুব ভালা রাউন্ডর একজন মানুষ আছে, আমার বন্ধু আক্কেল আলী, কিন্তু এ তো চউখে দেখে না। চউখে দেখে না তে রানবো কিলা? ইতা কি জাত মাত মাতো? ও বাংলা স্যার, আমার বন্ধুয়ে যেতা রান্ধে সবতা অইলো আইডিয়ার উপরে। আপনে একদিন খাইলে মরার আগ পর্যন্ত ই খানি আর ভুলতা নায়। আচ্ছা, তে তুমি তারে একদিন লইয়া আও, দেখিয়া না দেখিয়া কিলা রান্ধে। জি বাংলা স্যার। এরে, কই গো জাহানারা জানু? ও জানু। এই রে, ওই উঠি। আইছো নি? ওই। কিতা খবর? আলহামদুলিল্লাহ, সব ফাইনাল। এরে, আগামী কাইলকে অউ নানি বউ আনিলিতাম। আল্লাহ শুকরিয়া। ও আব্বা, ভাবি সুন্দর নি বা? সুন্দর নি মানে? একেবারে চান্দর বিপরীত। যা বেটি, আমার ফুয়ারে লইয়া ঘরো যা। আচ্ছা, আচ্ছা। ও ভাই, আও ঘরো। আইও, আও। ওই, যাও রে, ঘরো যাও। আস্তে আস্তে যাও। ওই, দেখিও পড়বা। এরে, অনো উবাও। ফুড়ি কার কিতা কইলায় না? ফুড়ি অইলো মন্তাজ আলীর একমাত্র ফুড়ি। চান্দর লাখান সুন্দর। ও কিতা কও? ইগু তো কালা বিটকারা। কালা বিটারা। হেই, তোর ফুয়া কিতা? কানা মহাশয়। অতার লাগি কিতা কালা ফুড়ি বিয়া করাইলিতায় নি? দেখো চাইবা সোনা, এই কালা না দলা, লাল না হলুদ তোর ফুয়ায় দেখের নি? অউ লাগাইয়া 50টা কইনা দেখিয়া আনছি, ই কইনা আতছাড়া করা যাইতো নায়। অতার লাগি আমার কালা ফুয়ারে ধুকা দিতায় নি? এরে হুন রে গো ধন, কানার লাগি দিন রাইত সমান। এরে সুমিরে কইয়া দিস, আক্কেল আলীয়ে যেন বুঝতো না পারে, বুঝছস নি? কইবে সুন্দর, সুন্দর আছে, আয় বাচ্চা কি দেয়। এ মাতে, এই জাগাত খাড়া, দৌড় দিলেও গুল্লি করিলিমু, গুল্লি করিলিমু, জাগাত খাড়া। মনাই ভাই নি বা, তুমি ভালা আছো নি? খিয়াল করছস না নানি? হেই হুন, তোরে যে তিন জাগাত নিয়া কইনা দেখাইছলাম, ই পয়সা কই? দিলাইমু রে বা মনাই ভাই, দেখরায় তো বেকার, কাম কাজ নাই করি, মাইনষে কইন্যাই দেয় না আমারে। হেই, মরার আগে বুঝছ না কাম কাজ পাইবে, হে? কাম একটা পাইলিছলাম রে বা, অইলে আমার বন্ধু আক্কেল আলীরে চাইরাম আমার বদলা কামটা তারে দিলাইতাম। হেই বেকামার আদা, তোর কাম ইকটা তুই তারে দিতে কেনে? বিষয়টা বুঝলাম না। মনাই ভাই রে বা, জানো তো আমার বন্ধু কানা, এর মাঝে আমার লাখান বেকার, তারও বিয়া শাদি অর না, অউ চিন্তা করলাম তারে কাজটা দিলাইলে ভালা অইবো। তার লাগি তুই চিন্তা করা লাগতো নায়, অউ তার কাম আজাইয়া আইছি, বুঝছস নি? কাইল মখতসর ভাবে বিয়া। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। ও মনাই ভাই, কুন জাগাত বিয়া খানতা লাগাইছো কও চাই? কেনে, মন্তাজ ভাইর ফুড়ি যে চুমকি, অউ চুমকির লগে। ইতা কিতা কও বা? ইগু তো আস্তা গাঁওর মাঝে শ্রেষ্ঠ কালা। হুন, কালা বেটিন অইলে কি দুনিয়ার বালা? তে আমি যাইরাম গি, হুন রে ভাই এখান কথা। তোর যদি মনে চায় ভাইর পয়সা গুনতা দিস, খুব কষ্টর পয়সা ভাইর, বুঝছস নি? দে আর কি। ও হুনো, তার বুলে কষ্টর পয়সা। বুঝলাম না, জিনিসটা তো আক্কেল আলীর লগে বুঝা লাগবো। আম্মা, ইনো একলা একলা বই রইছো, আর কিতা চিন্তা কররায়? চিন্তা কররাম গো মাই, আমার ফুয়ারে যেন না জানাইয়া বিয়া করাইরাম। ইটা কিতা ঠিক অর নি? আল্লাহ মাবুদ, আম্মা, তুমি অতা চিন্তা কররায় নি? বিয়া অইগেলে আমি সবটা ম্যানেজ করিলিমু, তুমি ইতা চিন্তা করিও না। চিন্তা কররাম গো মাই, চাইরো বায়দি দায় দুশমনে ভরা, কুনু গেনে কুনু বায় কই দে। কুনু লাভ নাই, জানো তো বালা করি, আমি যেখান কই ভাইয়ে অখানউ বিশ্বাস করে। সুমি, অউ বিশ্বাসঘাতকতা করাটা তোর ঠিক অর নি। বাবারে, আমি ইখান বুঝি, কিতা করমু রে বাবা, আমরার নু পুড়া কপাল। মতই ভাই, তুমি তো বালা করি জানো, আইজ কতটা দিন থাকি ভাইর লাগি কইনা দেখরা। কিন্তু গো বইন, তারে না জানাইয়া জিনিসটা ঠিক অর নি, কিলা কিলা লাগের। ও মতই, সোনা পুত নু, তুই তো আমার ফুয়ার বন্ধু, আর আমার ফুয়ার বউ যেন কালা, ইখান তো তুই তারে কইস না। চাচি, কতদিন লুকাইয়া রাখবায়? আচ্ছা, ইতা বাদ দেও। আক্কেল আলী আইলে কইও, তার লাগি বালা একটা কাম পাইছি, কাইল সকালে আমার লগে গিয়া দেখা করতো। আচ্ছা রে পুত। আচ্ছা, তে চাচি, আমি যাইগি। আচ্ছা। ও আম্মা, দেখছো নি? ভাবি মনো যে লক্ষ্মী, ভাইর বিয়ার দিনউ চাকরি অইগেলো। আচ্ছা গো মাই, ইতা বাদ দে, আয় ঘরখান গিয়া ঠিক করি। আইউক্কা, আইউক্কা। কান্দিও না বেটি, আমরাও তো তুমার মা বাপ। ও বিয়াই, দেখরা তো আমার ফুড়িগু কিলা। বিয়াইনরে কইবা একটু বুঝাইয়া রাখতা। যা গো মাই, আক্কল করি চলিস। আম্মা গো, আমি পারমু নি সংসার করতাম? দুরো বেটি, পারতায় না কেনে? তুমি কিতা হুরু নি? আমি তো হ্যাঁ? ও বেটি, কাম কাজ তুমি যা পারো করবায় নে, হকল কাম করা লাগতো নায়। আমার আক্কেল আলী কিন্তু গাঁও বাঁচাবা বলছে, বুঝছো নি? না, না, হিখান ঠিক আছে, আমার ভাতিজা লাখো একটা, কিতা বেটা ভাতিজা, পারবায় না নি? মাই গো, তুমি যে কালা ইখান আমার ফুয়ায় ভুলেও জানে না জানো, বুঝছো নি? তারে তুমি বুঝতে দিও না। তে তো ঠিক আছে, চিন্তামুক্ত অইলাম। কানারে কিলান ঠিক করা লাগে, আমার বালা করি জানা আছে। চুমকি, তুমি কুনু চিন্তা করিও না, আমার চউখ নাই তো কিতা অইছে, আমি তুমার চউখ দি দুনিয়ারে দেখমু। বাবা আক্কেল আলী, আমার ফুড়িগুতারে তুমার গেছে সঁপিয়া দিলাম রে বাবা। আর ইখানর মাঝে দেরি করা ঠিক অইতো নায়, মিস্টার মন্তাজ আলী উরফে নিউ বিয়াই। জি অয়, আল্লার নাম লইয়া অখন রুয়ানা দেউক্কা, আমার আবার বাজারর টাইম অইযার। ওই, ওই, তুমার তো আবার টান পড়ি গেছে, নায় নি? ওটাই যাইরা সরম দিন আইজো সামনে দিতে যাই। সামনে, এ ফয়সলের গাড়ি কিতা অইলো? ও ফুসকিরে না তুই, ওই, ও দেখা যায়, আইও, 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 আও। সোনা বন্ধু তুই আমারে করলি রে দিওয়ানা, মনে তো মানে না, দিলে তো সয় না। সোনা বন্ধু তুই আমারে করলি রে দিওয়ানা, মনে তো মানে না, দিলে তো সয় না, মনে তো মানে না, দিলে তো সয় না। সোনা বন্ধু তুই আমারে করলি রে দিওয়ানা। আসসালামু আলাইকুম স্যার। ওয়ালাইকুম আসসালাম। কিতা রে বা মতই? কিতা খবর? ই কে? স্যার, আপনারে যেন কইছলাম আমার বন্ধুর কথা, অউ অইলা আমার বন্ধু আক্কেল আলী। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা, তুমি কিতা কিতা রান্না করতায় পারো? আল্লার দুনিয়াত হালাল হারাম যত ধরনর রান্দা আছে, সবতা রানতাম পারি স্যার। হালাল হারাম মানে বুঝলাম না। আসলে স্যার, ইমারতর লাগি আমি একজন নামকরা বাবুর্চি আছলাম। আইজ থাকি 6-7 বছর আগে অউ দুবাইর এক ভিসা পাইয়া দুবাইত গেছলাম গি। আর হিনো গিয়া হালাল হারাম যত ধরনর জিনিস পাইছি, সবতা রানছি। ও আচ্ছা আচ্ছা, কিন্তু আমি তো আরেকটা কথা ভাবরাম, তুমি তো চউখে দেখো না, তে বিদেশ গেলায় কিলা? স্যার, আমি জন্ম অন্ধ নায়। আমার প্রবাস জীবন যখন 2 বছর অইছিল, তখন হউ দেশো গ্যাসর চুলা বাস্ট মারিয়া আমার দুইটা চউখ অন্ধ অইগেছে। ইস, তারপরে আর চউখর চিকিৎসা করাইলায় না নি তে? কিলা করতাম স্যার, না পারলাম নিজর লাইফটারে সাজাইতাম, আর না পারলাম এখান বাড়িঘর করতাম। বড় শখ আছিল মনো, হুরু বইনগুরে ধুমধাম করি বিয়া দিমু, কিন্তু পারলাম না। আর চউখর চিকিৎসা করাইতে তো 8-10 লাখ টেকা লাগে, অত টেকা আমারে কে দিবো? বুঝছি। আচ্ছা, ইতা বাদ দেও। মতর কথা মতো আমি তুমারে আইতে কইছি। আজকে পরীক্ষামূলক রান্ধো, পরে তুমার চাকরির ব্যবস্থা করমু। জি আচ্ছা স্যার, জি আচ্ছা। এ মতই, আয় রে বা, আমারে পাকঘরখান দেখাইয়া দে। পারবে নি একলা একলা? কিতা যে মাতস বে, আতাই আতাই আস্তা দুনিয়ার কাম করিলিতাম পারমু। আয়, তুই খালি দেখাইয়া দে আমারে। আচ্ছা, তে আয়, আয়। সুজা গিয়া তোর ডাইনেদি যাইও। জি, জি বাংলা স্যার, জি বাংলা স্যার। ও বেটি, আমার আক্কেল আলীরে কুন্তা কইছো না তো? আমারে ভূত দেখিলান নি বা, নিজর পাও নিজে কুড়াল মারতাম। ও বেটি বৌমা, আমার ফুয়ারে গুতারে একটু যত্ন নিও রে গো। ওই, ওই, তুমার বায় যুদি এক জেরা মায়া জমি যায়, একবার হুনিলায় যুদি, তে সমস্যা অইতো নায় বেটি। হুনো বা, কুনু চিন্তা করিও না, খালি দয়া করিয়া আপনারার মুখো তালা মারিয়া রাখইন যেন। আব্বা, ভাবির মাতখান তার লাগে কিলা কিলা অইগেছে। কিলা লাগতো আবার? এ রে, তুমার কানা ভাইরে যে বেটিয়ে গছিয়া দিছে, অখানর শুকরিয়া করো মায় ফুড়িয়ে। অউ নেও, এ রে, আশপাশর কেউ আইলে খেয়াল রাখিও, বেটিরে বারইবার দিও না, শালা কান মন্ত্র দিয়া যাইবোগি। এ বেটি, আমার ছাত্তিটা দে, আমি একটু বারই। এরে, কই যাও বারইয়া? কেনে, আমার লগে তুমার দরকার না কিতা? তে দরকার না নি তে, ফুড়িগুর খবর লইছো নি? ফুড়ি বালা থাকবো, ইখান আমার বালাউ বুঝ আছে। এরে, কটাই ভাই মানুষ বালা আছইন, ফুড়িরে খিয়াল নজর রাখবা। অয়, কি জাত বালা আমার বুঝ অইগেছে, নিজর ফুয়ারে ধুকা দিয়া। এই হাগাটালুর ফুড়ি, হিবায় যাইস না, don't talk, don't talk. অইছে, অত টক টক না, মোবাইলটা লাগাই তুমার ফুড়ির লগে দুখান মাতি দেখি কিতা করের। উবা, উবা, তোর জ্বালা হামায় না জানু, দিরাম। দিরাম, মোবাইলেও টেকা নাই, আল্লাহ মাবুদ। চুমকি, চুমকি, চুমকি। অনে, অনে যাক, ফোন যাক। এরে, আমার মোবাইলো টেকা নাই, রুশে রাখি দিস। হ্যালো, ওয়ালাইকুম সালাম। কিতা গো মাই চুমকি, বালা আছস নি? ইয়া আল্লাহ গো মাই, কতদিনে মাতলাম তোর লগে। আমার জান খালি কিতা করে। শেষ বা, শেষ, শেষ। আমার মোবাইল আর মিস কলর টেকাগুনো রাখলে না। হক্কলতা দিলাইছত। বুঝছত নি? আর ফুরিরে কিতা কুরসার লাইছত, হ্যাঁ? এরে, তোমার কে করে মিস কল দিতায়? আমার নাম্বারও দিও। তোর মোবাইল আছে, হ্যাঁ? আমি জানি নাই, তোর নাম্বার ক, নাম্বার ক। তুলো, তুলো, আমার নাম্বার তুলো। 0174। আর মন্তাজ আলী খানার হো। দূর, দূর, দূর বেদিশার ফুরি, দূর বেদিশার ফুরি, একবার যাইতাম আমার লক্ষ্মী লাগে না। যাও, যাও, যাও। হর, মন্তাজ আলী বুলে খানার হো, তাইন যে বালা। চুমকি? ও চুমকি। ও ননি, আও। কিতা কররায়? না, কিচ্ছু না, বও। ঘুমাই গেছলায় না কিতা? না, না, হজাগউ আছি। এরে, একটা খুশির খবর আছে। খুশির খবর? কিতা? অয়, অয়। এরে, ও আমার নানি চাকরি কনফার্ম অই গেছে। সত্যি? অয়, ও স্যারে নানি টেকাও দিছইন অ্যাডভান্স এক মাসর আমারে। ওই দেখো, ও ন। অনো আছে টেকা। খুশি অইলাম। ধরো, টেকাটা তোমার কাছে রাখো। আর আমার কিছু ব্যক্তিগত জিনিস, মানে cream, Suno powder, ওটা একটু আনিয়া দিও। আমার অত সুন্দর বউ, চামড়া কালা অই যার না কিতা? না, না, ইতা ব্যবহার না করলে কালা অই যিমু। জানো নি চুমকি, অল্প সময়ের ব্যবধানে তোমারে যে অতটা বালা পাইমু, আমি কুনুদিন ভাবছিও না। আমিও তো। তুমি চউখে না দেখলে কিতা অইবো? তুমি কিন্তু দেখতে খুব স্মার্ট। কে কইলো আমি চউখে দেখি না, হ্যাঁ? ও তো আমি তোমারে দেখরাম। মানে অইলো, তোমার চউখ দি আমি দেখি। জানো নি বউ, আমার খুব ইচ্ছা অয় আমি তোমারে একটা বার দেখতাম। যদি আমার চউখটা বালা থাকতো, আমি দুই নয়ন ভরি আমি তোমারে খালি দেখলাম মনে। নয়ন ভরিয়া দেখতে না রে চান্দু, উষ্টা তিনটা দিয়া বিদায় করতে। কিতা গো, মাতো না কেনে? না, না, ইনশাল্লাহ, তুমি একদিন ঠিকউ চউখে দেখবায়। আচ্ছা, এখন যাও, গিয়া আত মুখ ধও, আমি তোমার লাগি ভাত বাড়রাম। অয়, আমি এরে, ও চাকরির খবরটা আম্মা আব্বারে আমি দিয়াই, তারাও খুশি অইবা, হ্যাঁ? আচ্ছা, যাও। তোর চউখ ভালা অওয়া মানে আমার সর্বনাশ। আসসালামু আলাইকুম কটাই ভাই, কিতা খবর? ওয়ালাইকুম আসসালাম। কিচ্ছু নাই রে ভাই, ও বাজারে দি যাইতাম। ইখান তো বুঝছি বা, এরে বাড়ির খবর কিতা? ঝড় তুফান কিচ্ছু উঠছে নি? ও, ওখান নি? না, না, এরে চউখে না দেখলে বুঝা যায় নি সুন্দর না কালা। ওখানতা বুঝার বয়স অইছে না নি বা হালা। ওই, ওই, বইন এগু যুদি থাকতো তাইলে হাছাউ তুমারে দুলাভাই বানাইলাম নে। এরে, তে অখন হুনো। জরুরি কুন্তা থাকলে কও, সময় নষ্ট করিও না। বাজারো যাইতাম, হেষে মাছ পাইতাম না। ইখান ঠিক, কাম উদ্ধার অইগেলে কাজিরে কেউ তুকায় নি? এই মনাই, কুন্তা কইলে না কিতা? না বা, কইয়ার খিয়াল নজর রাখিও। বাস্ক উদলিয়া যুদি খবর বার অইযায়, তাইলে সারে ডাকাতি। তোর উকলাতির পয়সা পাইছত তো? ওই, ওই। তে আর খবর বাস্ক আর কুনু চিন্তা নাই। বুঝা গেল, ফাতেমে কি এক অপমান করিল নাকি? হায় রে কটাই, কইনার লাগি আগে কতবার মনাই মনাই ডাকিতে, পা পর্যন্ত ধরিলি, আর অখন মনাই চিনছে না। কি চমৎকার গাড়ির মডেল গো, চমৎকার গাড়ির মডেল, মানুষ এখান দুই চাকার সাইকেল। হাওয়ার উপর চলে গাড়ি, হাওয়ার উপর চলে গাড়ি, লাগে না পেট্রোল ডিজেল। মানুষ এখান দুই চাকার সাইকেল। কি চমৎকার গাড়ির মডেল গো, চমৎকার গাড়ির মডেল। মানুষ এখান দুই চাকার সাইকেল। মাশাআল্লাহ, আক্কেল আলী ভাই, মাশাআল্লাহ। তুমার গলা যেলা সুন্দর, তুমার আতর রান্দা অলা মজা। হ্যাঁ? স্যার, আপনে আমারে আক্কেল আলী ভাই কইয়া ডাকলা নি? তুমি তো আমার বয়সে অনেক বড় অইবায় আক্কেল আলী ভাই। কিতা যে কইন স্যার, আপনে অত বড় একটা বাগানর ম্যানেজার। বন্ধু আক্কেল আলী, আসলে বাংলা স্যার একজন অসাধারণ মানুষ। না রে বা, আমি অসাধারণ অওয়ার মতো কিচ্ছু করছি না এখনো। অইলে হ্যাঁ, অইলে কিতা স্যার? জীবনে বালা একটা কাজ করতাম চাই, যুদি তুমি আমারে সুযোগ দেও। আমি সুযোগ দিতাম? সঠিক বুঝলাম না স্যার। আমি চাই তুমি আগর লাখান আবার দেখো, আর আমার বিশ্বাস, অপারেশন করলে তুমার চউখ ভালা অইবো। বাংলা স্যার, ই কথা কইয়া তার মনো আর কষ্ট দিরা কেনে? হে জীবনে 10 লাখ টেকা জোগাড়ও করতো পারতো নায়, আর তার চউখও অপারেশন অইতো নায়। আক্কেল আলী ভাই, তুমি কুনু চিন্তা করিও না, তুমার অপারেশনর সব টেকা আমি দিমু। জি? ই কিতা কইন স্যার? আপনে টেকা দিবা? অয় আক্কেল আলী ভাই, তুমি আর না করিও না, আমারেও ভালা কাজ করার সুযোগটা দেও। কিন্তু স্যার, মানে। আর কুনু কিন্তু নাই, আমি সিদ্ধান্ত নিছিগি। অইলে খুব ভালা অইতো যুদি কেউ চউখ একটা দান করতো। আমি কয়েকটা আই ব্যাংকো যোগাযোগ করছি, অইলে পাইছি না। বাংলা স্যার, আমি আমার বন্ধুরে আমি চউখ দিমু। হ্যাঁ? জি। মতই, তুই চউখ দিবে আমারে? তে বন্ধে বন্ধুর লাগি চউখ দিবো না, তে কে দিবো রে? পাগল, আমি দিমু তোরে চউখ। কান্দিস না, কান্দিস না বে পাগল, আমি চউখ দিমু কইছি তো দিমু, কান্দস কেনে? ভালা আছইন নি? জি অয় ভাই, আলহামদুলিল্লাহ, আল্লায় রাখছইন। আব্বা, আম্মা শৈলা আছইন নি ভালা? অয় গো মাই, ভালা আছইন। কিতা গো বিয়াই? আব্বা। আলহামদুলিল্লাহ। ও আব্বা। ভাই, আও ভাই, আও। আব্বা। কিতা বেটা? একটা খুশির খবর আছে আব্বা। খুশির খবর? জি অয়। ভালা। এরে, তুমার হউর আইছইন নু? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও পুত, মতই কইতে? তুমি দেখি একলা একলা আইলায়। ও আব্বা, খুশির খবর দিতাম করি বা, তারে ফালাই আইছি। খুশির খবর কিতা রে পুত? কইলাও, আমরা হুনিলাই। আম্মা, আমি যে বাগানর ম্যানেজারর বাসাত রান্দিগো, তাইন কইছইন নানি, যত টেকা লাগে, তাইন আমার চউখ অপারেশন করাইয়া আমার চউখ ভালা করবা। আলহামদুলিল্লাহ। আব্বা, অইলে একটা সমস্যা রে বা, একটা চউখ লাগবো। ও ভাই, তুমি কুনু চিন্তা করিও না, আমার চউখ তুমারে দিলাইমু একটা। না বেটি, ইতা কিতা মাতস তুই? তোর তো আস্তা জীবন রে মাই পড়িয়া রইছে। আমি তো আর 2 দিন পরে যাইমুগি। এরে, আমার চউখ একটা আমার ফুয়ারে দিলাইমু, যেহেতু অপারেশনর পয়সাটা রেডি অই গেছে। লাগতো নায় আব্বা, চউখ কইছে মতইয়ে দিবো। আচ্ছা, ও বিয়াই, আমি অখন যাইগি, পরে আইমুনে। পরে আইমু? ও বিয়াই, এরে হুনতে, ও বিয়াই। হায় রে হায়, গেলায়গি নি? আচ্ছা, পরে মাতমুনে। অতদিন পরে আমার আল্লায় আমার ফুয়ার বায় মুখ তুলিয়া চাইছইন। আরে পুত, করো, করো। যাক, একটা অপারেশন অইবো। চুমকি, ও চুমকি। কিতা অইছে? চিল্লাইরায় কেনে? কই তুমি? ঘুমাই গেছো না কিতা? না। হুনছো তো? আমার চউখর অপারেশন অইবো, আমার চউখ ভালা অইবো, আমি তুমারে দেখতাম পারমু। তুমি খুশি না নি বউ? ইস, খুশি নায় নি বউ? চউখ ভালা অইলে তুই আর আমারে রাখবে নি? কানার কানা। কিতা অইলো? মাতো না দেখি, তুমি খুশি নায় নি চুমকি? খুশি তো, খুশি অইতাম না কেনে? অইলে তুমার জীবনে কুনু সময় তুমি চউখর অপারেশন করাইছলায় নি? কিতা যে মাতো, চউখর অপারেশন করাইতাম কেনে আমি? অতার লাগিউ তো তুমি বুঝরায় না। চউখর অপারেশন করাইলে যে কষ্ট, খালি চিক আর চিক। আমি ইতা দেখতাম পারতাম নায় গো সোনা, আমি আমার বাপর বাড়িত যাইমুগি। ইতা কিতা মাতো চুমকি? আমি তুমারে দেখতাম করি, অউ সুন্দর দুনিয়ায় দেখতাম করি, কষ্ট সহ্য করতাম পারমু, আর তুমি চিক সহ্য করতে পারতায় না নি? দেখো, তুমার চউখর অপারেশন অইলে তুমার কষ্ট অইবো, আর তুমার কষ্ট আমার সহ্য অইতো না। আমি কিন্তু হাছাউ আমার বাপর বাড়িত যাইমুগি। না চুমকি, তুমারে দেখার লাগি তো আমি চউখ অপারেশন করাইতাম আছলাম, আর তুমি যুদি যাওগি, তে আর চউখ অপারেশন করি কিতা অইতো? ঠিক তো, তুমি তো আমার চউখ দিউ সবটা দেখো। তুমি কিতা চাও নি আমারে কষ্ট দিতায়? না চুমকি, তুমি হয়তো নিজেও জানো না আমি তুমারে কতখান ভালা পাই। আমার চুমকিয়ে যা চায় না, তা আমি করতাম নায়। অইলো তো? কত সুন্দর অইলো। এরে, তুমি কালকে সকালে গিয়া তুমার অউ বাগানি ম্যানেজাররে কইও, তুমি আর চউখর অপারেশন করাইতায় না। দরকার অইলে আমি তুমার লগে যাইমু। আচ্ছা। আও, ঘুমাই এখন। ঘুমাও, তুমি ঘুমাও। আমি ঘুমাইমু একটু পরে। তুমি ঘুমাও। ঘুমাও। কটাই চাচা, তাইন অইলা আমরার বাগানের বাংলা স্যার। আর তাইন আক্কেল আলীর চউখ অপারেশন করাইতা। ও বাজান, আমার ফুয়ার চউখর দায় অতটা টেকা খরচ করতায় নি? আর আক্কেল আলী ভাই আমার ভাইর লাখান। ও পুত, যাও, বাবায় তো তুমারে বউত পথ আগুয়াইয়া দিলাম, বাদ বাকি আল্লার হাওলা। ও আক্কেল আলী, কুনু চিন্তা করিস না রে পুত, আল্লায় তোর চউখ এমনেউ ভালা করি দিবা। আক্কেল আলী ভাই, আর দেরি করা ঠিক অইতো নায়, আমরা রওয়ানা দিলাই, আমি ডাক্তরর লগে মাতিলাইছি। না স্যার, আমি অপারেশন করাইতাম নায়। ইতা কিতা কও বেটা আক্কেল আলী? ঠিকউ কইরাম আব্বা, যারে দেখার লাগি অপারেশন করাইতাম, হেউ তো রাজি নায়। বাহ বেটা, বাহ। মা বাপ থাকি অখন বউ বড় অইগেলো নি? না গো আম্মা, তুমাতানরে তো আমি দেখছি, এখন আমার অন্তরর চউখ দি আমি তুমাতানরে দেখি, কিন্তু চুমকিরে তো আমি এখনো দেখছি না। আর জীবনেও তুই দেখতে পারতে নায়, আর ই সুযোগও তাই তোরে দিতো নায়। এই আক্কেল আলী, তুই জানোস নি, কেনে তাই তোরে বালা অইতে দেন না? এই মতই, তুই মুখ বন্ধ কর। মতইর মুখ বন্ধ করি কিতা করতায় আব্বা? আমি জানি চুমকি যে একটা কালা ফুড়ি, আর আমি জানি শুনি তাইরে বিয়া করছি। তুই জানোস? কিলা জানলি? বিয়া ঠিক অওয়ার পরে মনাই বেটায় আমারে সব কইছে আব্বা। আমি সবটা জানার পরেও তাইরে কেনে বিয়া করছি জানো নি? আমি অউ কারণেউ রাজি অইছি যে একটা মানুষে আমি অন্ধ জানিয়াও বিয়াত রাজি অইছে, আমি তারে ফালাই দিমু কিলা? আমি আমার জীবনর সর্বোচ্চ ভালোবাসা দিয়া আমি তাইরে সুখী করার চেষ্টা করমু আব্বা। আক্কেল আলী ভাই, যে চায় না তুমার চউখ বালা অউক, তার লাগি কিওর এত ভালোবাসা? স্যার, আমারে কে বালা পাইলো আর কে বালা পাইলো না, তাতে আমার কুন্তা যায় আয় না। কিন্তু আমি কারে বালা পাইলাম, ওটা অইলো আমার গেছে বড় কথা। আমি চুমকিরে কষ্ট দিতাম পারতাম না স্যার, আপনে আমারে মাফ করি দিবা। ওগো, তুমি আমারে মাফ করি দিলাও। তুমি যে আমারে জানি হুনি অতখান বালা পাইবায়, আমি কল্পনাও করছি না। উঠো চুমকি, উঠো। হুনো চুমকি, প্রেম ভালোবাসা রূপ যৌবন, নাক চউখ ইতা দেখিয়া অয় না, ইটা তো মনর বিষয়। আমি আমার মনর আসনো তুমারে পৃথিবীর সেরা সুন্দরী হিসাবে বওয়াইয়া রাখছি। বাবা আক্কেল আলী, আমিও তো তোর গেছে সমান অপরাধী রে পুত। বাবায় সব কিছু গোপন রাখিয়া তোরে বিয়া করাইছি। না আব্বা, তুমি তাইন যতখান করছো, অভিভাবকর দায় থাকি করছো, এরলাগি তো আমার প্রেম ভালোবাসা কমি যিতো পারে না। ও স্যার, আমার জামাইরে কেউ চউখ দেওয়া লাগতো না, আমি তানরে চউখ দিমু। আমার চউখ দিয়া তাইন সর্বপ্রথম আমারেউ দেখবা। চাচা, আমি অপারেশন করাইমু, তবে আমার একটা শর্ত আছে। শর্ত? কিতা শর্ত বেটা? আমি আপনারে আব্বা ডাকতাম চাই, আর আক্কেল আলী ভাইরে ভাইসাব ডাকতাম চাই। হ্যাঁ, অউ কথা নি, তে আর ডাকো না, তুমারে কে বাধা দিছে রে পুতিনো? ও বা কটাই চাচা, একবারে আরুরা রইলা রে বা। বাংলা স্যারে কইরা সুমিরে বিয়া করার কথা। হ্যাঁ? আলহামদুলিল্লাহ। ও মতই, উবাই রইলে কেনে? আগে হকলরে মিষ্টি খাওয়া। অনে না বা, আগে আক্কেল আলী ভাইর চউখ অপারেশন অউক, সব পরে আমরা খাইমু মিষ্টি। মিষ্টি খাইমু আপনারারে লইয়া।